흠, 내가 다시 살아났군. 내가 죽은 뒤 시간이 얼마나 지났나. 아니, 더 말할 필요 없네. 내가 저들의 목숨을 거두겠네. 무엇도 우리를 막을 수 없네. 기다리고 있네. 우리는 어떤 대가를 치러서든 승리할 걸세. 죽음은 잠깐의 장애물일 뿐. 우리는 산자들은 못하는 걸 할 수 있네. 피바람을 불러일으키자. 붉은 십자구네. 내게 도전할 만큼 강한 죄는 하나도 없나. 감히 너희가 이해할 수조차 없는 힘에 맞서는가. 대용주, 너무 늦기 전에 뭐라도 해야 하네. 배반자! 그 비겁한 놈의 머리를 도끼로 박살내고 말겠네! 좌석이 감사합니다.